আল্লায় হেফাজত করতা, কউক্কা আমিন। রোজা মাসো দারুল কেরাত চলাইন নি আপনারা? মাতরা না, দারুল কেরাত আছে নি? ফুলতলি সাব কিবলা দারুল কেরাতরে আল্লায় কবুল করছইন। আল্লার অলির এই খেদমত দেশে বিদেশে, আলহামদুলিল্লাহ কউক্কা। লক্ষ লক্ষ মানুষ কুরআন শরীফ সহি শুদ্ধ করি পড়ার এক সুযোগ অইছে। বাচ্চাইনগুন্তরে যুদি স্কুল খুলাও থাকে, 15-20 দিনর লাগি আর 10-15 দিনর লাগি স্কুল বন্ধ করিয়া অইলেও আমরা বাচ্চাইন্তরে দারুল কেরাতো দিমু, কউক্কা ইনশাআল্লাহ। সবে কউক্কা ইনশাআল্লাহ। স্কুল, কলেজ, ভার্সিটির ছেলে মেয়ে অকলরে দারুল কেরাত খানো দেউক্কা, বাচ্চাইনগুর মুসলমানর বাচ্চা হিসাবে অন্তত পক্ষে নমাজ অইবার লাগি সুরা কেরাতগুন ঠিক করার দরকার আছে নি না নাই? মাতউক্কা, আছে নি? অউ যে মোল্লা 20 রেকাতর ফতুয়া, 8 রেকাতর ফতুয়া দে, তিলাওয়াত যুদি হুনো চাচা, গরু সবটি গুয়ালা তনে ছুটিয়া যাইবা। তিলাওয়াত যুদি হুনো ইগু, অউ জাতর বেজুইতা তিলাওয়াত। আল্লায় হেফাজত করতা আমরারে, কউক্কা আমিন। একটা কথা আমার ভাই আমারে জিকাইছে, সাব কিবলা আমরা কই কেনে? কিবলা শব্দের কয়েকটা অর্থ আছে, এর মাঝে একটা অর্থ অইলো সম্মানী। কিবলা শব্দের একটা অর্থ কিতা? আমরা সম্মানী অর্থে কিবলা কই। আশা করি কথা বুঝিলছইন। সম্মানী, সম্মানীর অর্থে কিবলা কই। কেউ যুদি কয় বুলে কিবলা বলতে কাবা, জি না। কিবলা শব্দের শাব্দিক অর্থ হচ্ছে দিক। মাতউক্কা, কিবলা শব্দের শাব্দিক অর্থ কি? দিক। আমরা নমাজ পড়তে সময় আমরা কুন দিকে আমরা খাড়া অই? إلى جهة الكعبة। মাশাআল্লাহ, অউ যেন কাবা শরীফর দিকে। অউ গিয়া ইখান অইগেছে আমরার খানায়ে কাবলা, উম্মতে মুহাম্মদীর কিবলা। কউক্কা, উম্মতে মুহাম্মদীর। কেউ যুদি কয় বুলে কিবলা অইলো পশ্চিম, বুলে না, পশ্চিম নায়। কাবা অইলো পৃথিবীর মিডিলো। দুনিয়ার চতুর্দিকর মানষে কাবা মুখায় নমাজ পড়ে। আশা করি আমার কথা বুঝা গেছে তো? যে বাবা অকল মক্কা শরীফ গেছইন, হেরেমো দেখছইন যে সব বায় তনে আল্লার ঘররে সামনে রাখিয়া নমাজ নায় নি? অউ এরদায় অইলো কাবা, আল্লায় আমরারে কিবলা বানাইছইন। জুরে কউক্কা সুবহানাল্লাহ। ফুলতলি সাবরে আমরা অউ অর্থে কই যে আল্লার অলি, সম্মানী ব্যক্তি। হাছা করি কউক্কা চাইন, ফুলতলি সাব আল্লার এক অলি হিসাবে আমরার গেছে সম্মানী নায় নি সাব? এই জমিনর মানষে কি কুরআন শরীফ সহি শুদ্ধ করি পড়তে গিয়া আল্লার অলির অবদান আছে নি না নাই? নবীর মহব্বতে আমরারে যে লাইন ধরাইয়া থইয়া গেছইন, সত্যি করি কউক্কা চাইন, আমরার মনো একটা তৃপ্তি আছে নি না নাই? অখান ইতা মনো রাখইন জানি। যেছা আগুয়ে যেছাতা মাতউক, কুনুগুর মাতো কানো জুয়াব দেওয়ার দরকার নাই। নিজর জুয়াব নিজে দেওয়া লাগবো, অখানতা মনো থাকে। কথা ঠিক আছে? নিজর জুয়াব নিজে দেওয়া লাগবো, অখান মনো থাকে জানো।